다음 주에 만나요. 딴 생각하지 말고 거기서 지내. 너 내 뒤통수에 CCTV 알았어? 공찬 씨가 나한테 물어보러 왔었어. 너 거기서 지내게 하고 싶다고. 그때부터 결심했던 것 같아. 난 절대 지지 않을 거다. 다 이겨먹을 거다. 절대 안 판다길래 두 배 비싸게 사는데 하나도 아깝지 않더라. 사람이 어떻게 이렇게 멋질 수가 있어요? 여기서 지내는 게 참 말 안 되는 짓인데 좋아서 있는 거야. 좋아만. 좋아. 술 너무 많이 마시지 마세요. 술 너무 많이 권하지 마시고요. 괜찮네. 튼튼하네. 주가비언니. 별거 아닌데 도어라고 자랐어? 그럴 수도 있죠. 너네네네네네네. 여기 어디야? 배가 좀 고파서요. 우리가 신기하고 좋다고 아이고 있었잖아. 몰라도 도와주셨는데? 너 배가 좀 고파서요? 너 배가 좀 고파서요? 나 배가 좀 고파서요. 나 배가 좀 고파서요? True love, hidden inspiration True love, it was mine or mine True love, yeah If I could get it back I'd never let it go this time I'd never let it go This time True love